Dear Java students, मेरु prepare 20 SI Constable groups, JL exams को इस general studies अनेट भी चदुकुंट वेल्लाल मेरु तन मिड कुंचम concentration जेस्नट्लाइते मेरु success अवतर दान साइन टीटल लो, कास्ट टीटल लो साइन टीटल लो, कास्ट टीटल लो जस्ट ई अम्साल तिलिस्ने तर मी किचनट वंडी सिलेबस उन्न अम्साल तिलिस्ने तेलवले दाने दान मिड्ने पेड़तुनर इंतमुंद previous लो group 4 paper लो group 2 second लो, fourth paper लो उन्नट वंडी अम्साल मिड इलेंट questions सच्चने अनेडी नेन कोणे discuss जस्तान चुड़न सर 2011 लट जनगणना प्रकारम तेलंगाना जिल्ला अत्यधिक जनाभा उन्नट वंडी जिल्ला 2011 प्रकार अप्पुड रंगारेड्डी अप्पुड एंटिदी रंगारेड्डी कानी तरवता 2011 तरवता कोत्ता जिल्ला लेर्पट जेडन जरिगिन इप्पुड आइदे हैदराबाद आइते इप्पुड आइदे एमाइतदी हैदराबाद अंटे इवन्नी जूस्कोल अत्यधिक जनाभा गल एंटिदी हैदराबाद मर तक्कव जनाभा गल जिल्ला एंटिदी मुलुगु एंटिदी मुलुगु जिल्ला कुन्नी अम्सालनु सिल्वर्ट सर्च जेपोते मात्रम मेरु success कालेर सिल्वर्ट सर्च जेयर दगर सिल्वर्ट कोले, डाटा दगर बेट कोले अम्साल इच्छनपुर तन चुट्टू परदिन गुड़ा अड़गाले तेल्सकोल, ओके कुर्ती इंदिकंटे ईरो अप्पुड गुरुले उंडाले, tuition लेके वोले, वो अकड़े वोले इदे वर यप्पार बुकलन एत्काले उंडे ई रोजलला अनेटकु कल कार्णम मंचकी इप्पु सिल्लाने दे network तोटी अन्य विषयल दान रुन्नाय next निजाम कालमलो हैदराबाद राज्यानी मुस्लिम राज्यंगा मार्चे प्रयत्नम जरिगिन्दी इंदुलनु मुस्लिमगा मार्चे कार्यक्रमानी एमन पिल्चार चुड़न्डी इंदुलनु मुस्लिमगा मार्चे 20 आयोका पद्धतान एमन बेटर अंटे तब्लिक एंटिदी तब्लिक लेदा तब्लिक तब्लिक अन्ना, तब्लिक अन्ना ओके ना इंदुलनु मुस्लिमगा मार्चे 20 विधानानी तब्लिक लेदा तब्लिक next 1917 निजाम उस्मान अलीकान निबंधनलु ओका formula जारी चेसने वार एन जारी चेसिंदी 1917 निजाम मुलिकियाने form, मुलिकियाने 20 formanu मुलिकियाने formanu इदे एप्पनुंचो राजला कालमुंचे जरुतुंदी तेलंगाना उद्योगाल अनेट भी राजला कालमुंचे मुलिकी अंटे स्थानिकुड़ मुलिकी अंटे स्थानिकुड़ अनार्धम या मन उन्ने उन्नाकान उन्डी मन पंजयकुन इटकाट गुसुंटे वड़ेम जेडु वेर रोड़ा चेस्कुन पोतर अंदिके जागर्ता नेने सुस्तुना अंदिके अंटे वन पन बाले वर पन्नु वाल जेस्नांका वेर रोड़ाकर राडु नी पन्नु जेपत एमेदर पकोड़ा तडु अंते एम लेद ओके ना वर पन जेपत इंदुकु कुंटर ओर किंदवाट नु लेवाटले गस्वा लेवाट वेर रोड़ा ची अंटे चुड़न्डी मनमु चदिवी मन मुंदु वोतने मन नडस्तने गद मुलिकी अनेट 20 राजला कालमलोने ओके ना निजाम कालमलो एडम निजाम मुलिकी अनेट 20 formanu विदला जेडन जरिगिन्दी 1975 मध्य निच्छिपिट्टु 1975 मध्य आंध्रप्रदेश जरिना प्रभुत्व नियमकाल अनेट्लो 58962 58952 jobs अट आंध्रप्रदेश वालो कोट्टुकोनी पोयारण जेपी ओका कम्टी निर्णयचिंदी अदि एवर अंटे के जयभारत रेड्डी कम्टी एवरु के जयभारत रेड्डी कम्टी जयभारत रेड्डी कम्टी इन्नी उद्योगाल वालकु एलिपैनाई अंजे पेशी नी मत्तम चेप्पिनट 20 मामुलो गादु कथा ओके ना जयभारत रेड्डी कम्टी अनेडी अंटे 58952 postलु आंध्रप्रदेश वालो कोट्टुकोन पोयरणी चेप्पिनट 20 कम्टी जयभारत रेड्डी कम्टी next गोदावरी नदिपै इच्छंपली दगर किंद उन्नट 20 स्थलानी दिगुन गंगारम ग्रामम वद्द नियमिच्छपट्टन 20 एत्तिपोतल पत्तकम एंटिदी इच्छंपली किंद गंगारम उंटदी आ गंगारम वद्द एत्तिपोतल पत्तकम अदि देवादुल एत्तिपोतल पत्तकम गंगारम वद्द उन्नद एंटिदी देवादुल एत्तिपोतल पत्तकम गंगारम वद्द उन्नदी
నిజానికి అనేక ప్రాజెక్టులు తెలంగాణ ఏర్పడ్డాక వాటిని నియమించడం జరిగింది. ఓకేనా? ఎత్తిపోతల పథకాలు కావచ్చు కానీ, ఈ వాటర్ షిఫ్టింగ్ కావచ్చు కానీ. నెక్స్ట్ మురికి నిబంధనలు చివరిగా సరి అయినవి. 3 అక్టోబర్ 1972 సుప్రీంకోర్టు రాజ్యాంగ ధర్మాసనం తీర్పు ఇచ్చినది. ఏ కేసులో తీర్పు ఇచ్చారు చూడండి, సరి అయినవి అని చెప్పేసి ఈ నియామకాలన్నీ సరి అయినవి అని చెప్పింది. డైరెక్టర్ ఆఫ్ ఇండస్ట్రీస్ అండ్ కామర్స్ ఆంధ్రప్రదేశ్ వర్సెస్ వి వెంకట్రెడ్డికి మధ్య జరిగింది. ఓకే, అంటే ఈ నిబంధనలు కరెక్టే, ఇచ్చిన నియామకాలన్నీ కరెక్టే అని చెప్పేసి చూసినవా ఎంత ఘోరమైన మాట. నెక్స్ట్ ఈ కింది జయాంధ్ర ఉద్యమంలో సంబంధం లేని వారు, సంబంధం ఉన్నవారు ఎవరు? అసలు జయాంధ్ర అంటే తెలంగాణ ఉద్యమం నడుస్తున్న క్రమంలో జయాంధ్ర ఉద్యమం నడిచింది. దాన్ని నడిపిన వారు గౌతు లచ్చన్న, కాకిని వెంకటరత్నం అని ఇంకో ఇద్దరు ఉన్నారు. ఒక్కసారి జయాంధ్ర కమిటీ ఏందో తెలుసుకోవాల్సిన అవసరం ఉంటుంది. జయాంధ్ర కమిటీ ఓకేనా, అంటే ఇక్కడ తెలంగాణ లెక్కనే, ఏర్పాటు లెక్కనే ఆంధ్రను కాపాడడానికే జయాంధ్ర. ఎవరు? గౌతు లచ్చన్న, కాకిని వెంకటరత్నం. ఇంకా అయితే ఎవరు ఏ ఉద్యమం చేసినా ఉద్యమంలో ఉన్న వాళ్ళందరూ తెలవాలి, ఆ ఉద్యమంలో ఉన్న వాళ్ళందరూ తెలవాలి. నెక్స్ట్ ఉన్నవారెవరు, కానివారెవరు, లేనివారెవరు అని ఇవాటువంటి క్వశ్చన్లు వస్తాయి. వాటిని అన్నిటిని మంచిగా రాసుకున్నటువంటి రాసుకుంటే, నోట్స్ రాసుకుంటే చేయవచ్చు. GO 36 ప్రకారం ఏర్పడిన మురికి నిబంధనలు సరి అయినవి అని తీర్పు చెప్పినటువంటి ఆంధ్రప్రదేశ్ హైకోర్టు జడ్జిల ధర్మాసనం సభ్యులుగా ఉన్నవారెవరు? 36 GO కూడా కరెక్ట్ అయినదే అని చెప్పేసి జడ్జిలు, ఏ జడ్జి ఆంధ్రప్రదేశ్ హైకోర్టు జడ్జిలు ఎవరు అంటే జస్టిస్ జగన్మోహన్ రెడ్డి, ఆవుల సంబశివరావు. చూడండి, GO 36 కరెక్టే అని చెప్పేసి దాన్ని సమర్థించినటువంటి జస్టిస్ ఎవరు? జగన్మోహన్ రెడ్డి అండ్ ఆవుల సంబశివరావు. ఓకే, నెక్స్ట్ వన్, హైదరాబాద్ 6 జూన్లో అంతర్భాగం అని పేర్కొన్నది ఎవరు? పివి రాధాకృష్ణ వర్సెస్ ఆంధ్రప్రదేశ్ ప్రభుత్వం. హైదరాబాద్ 6 జూన్లో భాగమేనని పేర్కొన్నటువంటిది ఎవరు? పివి రాధాకృష్ణ, ఆంధ్రప్రదేశ్ ప్రభుత్వం. నౌ నెక్స్ట్, ఏ కమిషన్స్ లేదా కమిటీ సిఫార్సుల ప్రకారం 610 GO ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వం జారీ చేసింది? 610 GO జారీ చేయాలి ఇక్కడ ఉద్యోగాల నియామకానికై, వాళ్ళని అక్కడికి పంపించాలని చెప్పేసి, వాళ్ళు ఆంధ్రప్రదేశ్ పంపించాలి, ఇక్కడ కొత్త నియామకాలు జరపాలని చెప్పేసి చెప్పినటువంటి కమిటీ ఏంటిది? సుందరేషన్ కమిటీ. చూడండి, 610 GO ఎప్పుడు వచ్చింది? 610 GO నియమించింది ఎవరు? నెక్స్ట్ వాటిని. నెక్స్ట్ ఆల్ ఇండియా కోఆర్డినేషన్ కమిటీ ఆఫ్ కమ్యూనిస్ట్ రివల్యూషనరీస్ 1967 పశ్చిమ బెంగాల్లో బరద్వాన్ జిల్లాలో ఎవరు ప్రారంభించారు? చూడండి, నక్సల్ భరినటువంటి ఒక ఉద్యమం లాంటి దానికి ఉన్నటువంటి పేరు ఏమని చెప్పినాం? ఆల్ ఇండియా కోఆర్డినేషన్ కమిటీ ఆఫ్ కమ్యూనిస్టిస్ రివల్యూషనరీస్ చారు మజుందూర్ అండ్ కాసు సన్యాల్ వీళ్ళు నియమించడం జరిగింది. నెక్స్ట్ 1973 ఆరు సూత్రాల యొక్క ఉద్దేశం ఏంటిది? 1973 ఆరు సూత్రాలు ఆరు సూత్రాలు, దాంట్లో ఒకటి సెంట్రల్ యూనివర్సిటీ నియమించాలి. మీకు ఇస్తాము ఒక సెంట్రల్ యూనివర్సిటీ, నొల్లి పెట్టకండి, ఈ తెలంగాణను పెట్టకండి అనే భాగంగా ఒక గిఫ్ట్ ఇస్తున్నాం మీకు అని చెప్పేసి, ఇక వద్దు విడగొట్టద్దని చెప్పేసి 1973 ఒకటి సెంట్రల్ యూనివర్సిటీ, 2 ప్రత్యేకంగా మీకు జాబులు ఇవ్వడానికై ఒక అడ్మినిస్ట్రేటర్ని ఏర్పాటు చేస్తున్నాము, ఒక అడ్మినిస్ట్రేట్ ట్రిబ్యునల్ ఏర్పాటు చేస్తున్నాము తెలంగాణ ప్రాంత ఉద్యోగాలు నియమించడానికై, ఒక అడ్మినిస్ట్రేట్ ట్రిబ్యునల్ ఏర్పాటు చేస్తున్నాము, అంటే దాని గురించి ప్రత్యేకంగా అదే చూసుకుంటుంది అని. 2 3
వెనకబడిన ప్రాంతాలను గుర్తించి వాటి సత్వరమే వాటి అభివృద్ధి చేస్తామని చెప్పేసి చెప్పడం జరిగింది ఆరు సూత్రాలు. ఓకేనా? నెక్స్ట్ తెలంగాణ రైతాంగ సాయుధ పోరాటం ఏ సమయంలో జరిగింది? 46 నుంచి 51 మధ్య జరిగింది. 1946 నుంచి 51 మధ్య జరిగింది తెలంగాణ రైతాంగ సాయుధ పోరాటం. నెక్స్ట్ భారత కమ్యూనిస్టు పార్టీ తెలంగాణ సాయుధ పోరాటాన్ని విరమించే సమయంలో ఈ కింది వారిలో ఎవరు కమ్యూనిస్టు పార్టీ ఆఫ్ సోవియట్ యూనియన్ జనరల్ సెక్రటరీగా ఉన్నారు? చూడండి, భారత కమ్యూనిస్టు పార్టీ తెలంగాణ సాయుధ పోరాటాన్ని విరమించే సమయంలో కింది వారిలో ఎవరు కమ్యూనిస్టు పార్టీ ఆఫ్ సోవియట్ యూనియన్ జనరల్ సెక్రటరీగా ఉన్నారు? జోసెఫ్ స్టాలిన్. అంటే మనకును రష్యా కూడా ఎటువంటి, చూడండి, సోవియట్ తోటి ఓకేనా సంబంధాలు. అప్పుడు ఉన్నటువంటి సెక్రటరీ, జనరల్ సెక్రటరీ ఎవరు? జోసెఫ్ స్టాలిన్. నెక్స్ట్ ఏ విప్లవ నాయకుడు ఒక కుట్ర కేసులో ఇరుక్కున్నాడు? తాకట్టులో భారతదేశం అనే పుస్తకాన్ని రాసింది ఎవరు? తర్మిల నాగిరెడ్డి. చెప్పేటువంటి అంశాల్లో ఏ కొంచెం తెలియకుండా ఇబ్బంది అవుతుంది, కావున ప్రతి అంశాన్ని పూర్తిగా మంచిగా చదవాలి. నెక్స్ట్ క్వశ్చన్, 1956 ఆంధ్రప్రదేశ్ ప్రభుత్వం ఏర్పడ్డప్పుడు తొలి గవర్నర్ ఎవరు? 1956 అక్టోబర్ 1 నాడు తెలంగాణ ఆంధ్రప్రదేశ్ని కలిపి ఆంధ్రప్రదేశ్ని ఏర్పాటు చేశారు, మరి తొలి గవర్నర్ ఎవరు? చందులాల్ మాధవ త్రివేది. ఓకేనా? నెక్స్ట్ శ్రీబాగు ఉడంబడిక తరహాలో గ్యారంటీలు కానీ లేదా యునైటెడ్ కింగ్డమ్లోని స్కాటిష్ డివాల్యూషన్ వంటి రాజ్యాంగ సాధనలు కానీ మార్పు చెందుతున్న దశలో తెలంగాణ అవసరాలను తీర్చలేవు అని అన్నదెవరు? ఫజల్ అలీ కమిషన్. చూడండి, ఈ మీరు చెప్పే పథకాలు కానీ ఇవన్నీ కానీ తెలంగాణ అవసరాలు తీర్చలేవు, అంటే అప్పుడు నా పరిస్థితులు అలా ఉన్నాయని చెప్పింది ఫజల్ అలీ కమిషన్. అప్పుడు కమిటీ నియమిస్తే ఖచ్చితంగా కమిటీ ఏం పనిచేయాలో పనిచేసేది. అంటే మనుషులు ప్రభుత్వాలకు అనుగుణంగా కానీ లేదు, ప్రజలకు అనుగుణంగా కానీ అవసరం బట్టి పనిచేసేవారు. ఇంకా ఇప్పుడు మారిపోతున్నది రోజు చూద్దాం. నెక్స్ట్ 1926 ఇంగ్లాండ్లో హైదరాబాద్ విద్యార్థులు ఒక సొసైటీని స్థాపించారు. 1926 ఇక్కడ జరుగుతున్నటువంటి దాన్ని ఎదుర్కోవడానికి అక్కడ ఒక కమిటీ ఏర్పడు, సొసైటీ ఆఫ్ యూనియన్ అండ్ గ్రాండ్ ప్రోగ్రెస్. ఇక్కడ లండన్ విద్యార్థులు వాళ్ళు ఒక కమిటీ నియమించారు. డిస్ట్రక్షన్ ఆఫ్ హైదరాబాద్ అనే పుస్తకాన్ని రచింది ఏజీ నురాని. డిస్ట్రక్షన్ ఆఫ్ హైదరాబాద్, ఏజీ నురాని. కొన్ని బుక్స్ పేరు కూడా ఉండాలి దగ్గర. నెక్స్ట్ పెద్ద మనుషుల ఒప్పందాన్ని పార్లమెంట్లో ఏ పేరుతో ప్రవేశపెట్టారు? పెద్ద మనుషుల ఒప్పందం ఎప్పుడు జరిగింది? 1956 ఫిబ్రవరి 20 జరిగింది. ఎక్కడ జరిగింది ఇది? న్యూఢిల్లీలో జరిగింది. నోట్ ఆన్ సేఫ్ గార్డ్స్ అనే దాంతో పిలిచేవారు. 1960 సుమారు 20 ఇల్లందు యువకులతో తెలంగాణ ప్రాంతీయ సమితి అనే సంఘాన్ని ఏర్పాటు చేసింది కొనిశెట్టి రామదాస్. తెలంగాణ ప్రాంతీయ సమితి 1969 తెలంగాణ కోసం మొట్టమొదటిగా ఖమ్మంలో నిరాహార దీక్ష చేసింది అన్నభత్తుల రవీంద్రనాథ్. ఈయన తెలియకుండా నిజానికి ఎవరు కూడా ఏ జాబ్ కూడా కొట్టలేరు, అన్నభత్తుల రవీంద్రనాథ్. నెక్స్ట్ 1969 తెలంగాణ ప్రజా సమితి ఏర్పడిన తర్వాత ఊపందుకున్న ప్రత్యేక తెలంగాణ నేపథ్యంలో కేంద్ర ప్రభుత్వం ప్రకటించిన పథకం. 69 ఊపందుకున్నప్పుడు ఉద్యమం దాన్ని మళ్ళీ వెనకదొక్కడానికి అష్టసూత్రాల పథకం 69 ఇచ్చారు. ఒక ఇయరు పథకం రాయండి. ఓకేనా? నెక్స్ట్
फिब्रवरी 1975 లో క్లాక్ టవర్ వద్ద అమరవీరుల స్తూపానికి శంకుస్థాపన చేసింది. ఫిబ్రవరి 1975 లో మైడం రామచంద్రయ్య క్లాక్ టవర్ వద్ద అమరవీరుల స్తూపాన్ని ఎప్పుడు 70 ఫిబ్రవరి 25 మైడం రామచంద్రయ్య. చిన్న రాష్ట్రాలు పెద్ద రాష్ట్రాలు ఏర్పడకు చిన్న పెద్ద రాష్ట్రాలు ఏర్పడకు అంబేద్కర్ సూచించిన మూడు నిర్ణయాలు ఒక మాట అన్నడైనా భాష మాట్లాడేవాళ్ళందరూ ఒకటే రాష్ట్రం అయినట్లయితే ఆ మాట్లాడడం అన్నంత మూర్ఖత్వం ఇంకోటేది లేదన్నాడు. అంటే భాష మాట్లాడటం ఉండాలి తప్పేం కాదు, కానీ రాష్ట్రాలను ఏర్పాటు చేయాలన్న అనే మాట అన్నది ఇది గుర్తుపెట్టుకోవడం చాలా ముఖ్యమైన అంశం. అంటే ఇప్పుడు హిందీ మాట్లాడటంలో హిందీ అంతా ఒక రాష్ట్రం చేయాలంటే మొత్తం మరి సగం దేశానికన్నా ఎక్కువ వాళ్ళు అవుతారు, సగం దేశానికన్నా. అప్పుడు పరిపాలన ఇబ్బంది అవుతుంది. ఓకేనా, అంటే మంచి మాట అన్నాడు. నెక్స్ట్ రాష్ట్రాలను ఏర్పాటు చేయాలంటే మూడు చూసుకోవాలి, ఒకటి జనాభా, ఒకటి భౌగోళిక పరిస్థితులు, వాళ్ళ భౌగోళికంగా వాళ్ళను మరి వాళ్ళ పరిపాలన వాళ్ళు చేసుకునే విధంగా ఉండాలి. నెక్స్ట్ ఆర్థిక స్వలంబనం, దానికైనా డెవలప్మెంట్ వచ్చే పరిస్థితి ఉందా, వాళ్ళది వాళ్ళు చేసుకోగలుగుతారా, అక్కడ ఏమైనా ఉందా అని. ఈ మూడు అంశాలు జనాభా, భౌగోళిక విస్తీర్ణం, ఆర్థిక స్వలంబనం. నెక్స్ట్ 1950లో రాష్ట్రాల పునర్వ్యవస్థీకరణ కమిషన్ సభ్యులెవరు? నెక్స్ట్ ఒకటి కేఎం ఫనికర్, ఫజల్ అలీ, హృదయనాథ్ కుంజురు. ఎవరెవరు? ముగ్గురు ఉన్నారు. ఒకటి ఫనికర్, ఫజల్ అలీ, హృదయనాథ్ కుంజురు. నెక్స్ట్ రాష్ట్రాల పునర్వ్యవస్థీకరణ 1953 గుర్తుపెట్టుకోండి. ఈయర్ రాష్ట్రాల పునర్వ్యవస్థీకరణ, రాష్ట్రాలను చిన్న రాష్ట్రాలను ఏర్పాటు చేయాలి, రాష్ట్రాలను ఏర్పాటు చేయాలంటే దాంట్లో ఓకేనా రాష్ట్రాలను ఏర్పాటు చేయడం అనేది మరి కరెక్టేనా కాదా, మరి వాళ్ళ పరిస్థితి ఏంటిది, ఏ రాష్ట్రాలు మరి ఇట్లా మరి ఏ రాష్ట్రాలను ఏర్పాటు చేయాలని చెప్పేసి మీద ఒక కమిటీ, రాష్ట్రాల పునర్వ్యవస్థీకరణ కమిటీ 1953 ఇచ్చారు. ఫనికర్, ఫజల్ అలీ, హృదయనాథ్ కుంజురు. నెక్స్ట్ తెలంగాణ ఉద్యమం పట్ల రాష్ట్ర కేంద్ర ప్రభుత్వాల వైఖరికి నిరసనంగా 1969లో కాంగ్రెస్ పార్టీకి రాజీనామా చేసింది. బా చూడండి, 69లో కాంగ్రెస్ పార్టీకి రాజీనామా చేసినటువంటి పార్లమెంట్ సభ్యుడు ఎంపీ బాకర్ హాలీ మిర్జా. చూడండి, ఆ రోజులలో 69లో ఆయన పార్టీకి ఆరు సూత్రాల పథకానికి చట్టబద్ధ కల్పించడానికి రాజ్యాంగ సవరణ 32వ రాజ్యాంగ సవరణ ద్వారా చట్టబద్ధ కల్పించారు. ముల్కీ నిబంధనలను గట్టిగా అమలు చేయడానికి ప్రయత్నించినందుకు ఆంధ్రప్రదేశ్ ఏపీ ముఖ్యమంత్రి ఉన్నటువంటి పివి నరసింహారావు పదవిని కోల్పోయాడు. ఓకేనా, ఆయన సెప్టెంబర్ 26, 1971లో సీఎంగా చేరాడు. 1971 సెప్టెంబర్ 26 సీఎం. ముఖ్య ఉద్యోగాలు నియమించాలి, స్థానికులు ఇక్కడి నుంచి స్థానికతను వెళ్ళగొట్టాలి ఇక్కడికి వెళ్ళని చెప్పి, అంటే ముఖ్యమంత్రి పదవిని కోల్పోయినటువంటి వాడు పివి నరసింహారావు. నెక్స్ట్ పెద్ద మనుషుల ఒప్పందము హామీలు ఉల్లంఘిస్తున్నారని 1969లో పాల్వంచలో ఆందోళన మొదలైంది. ఈ నేపథ్యంలో తెలంగాణ రెవెన్యూ మిగులు ఎంత ఉన్నాయి అని అంచనా వేయడానికై ఒక కమిటీని నియమించారు. కుమార్ లలిత్ భార్గవ్ కమిటీ. తెలంగాణ మిగులు నిధులు ఎన్ని, తెలంగాణ నుంచి వచ్చేది ఎంత అని చెప్పేసి కుమార్ లలిత్ భార్గవ్ కమిటీ. అంటే మంచిదే, వాళ్ళు ఇచ్చినటువంటి రిపోర్ట్లో తెలంగాణ ఆదాయం మరి ఆయన వెనుకబడి ఉందా ముందుందా అని అంటే ముందుబడే ఉన్నదని చెప్పేసి చెప్పేశారు. తెలంగాణ జూరాల ప్రాజెక్టు నుంచి బసవతి ట్రిబ్యునల్ కేటాయించిన వాటర్ ఎంత అంటే 17.5 టీఎంసీ. అసలు టీఎంసీ అంటే ఏంది? వాటర్ను కొలిచేటువంటి ఒక ప్రమాణం. 1000 మిలియన్ క్యూబిక్ ఫీట్, 1000 అడుగుల ఘనపు వైశాల్యం ఏరియా. 1000 అడుగుల ఏరియా, 1000 అడుగుల లోతు. అంటే చూడండి, 1000 మిలియన్ క్యూబిక్ ఫీట్, 17.5 జూరాల ప్రాజెక్టును నియమించినటువంటిది. వాటర్ను కొలిచేటువంటి ప్రమాణం ఏంటిది? టీఎంసీ. ఇది కూడా అడిగిండు. ఓకేనా, 1000 మిలియన్ క్యూబిక్ ఫీట్ టీఎంసీ అంటే.